দেখা পায়, লাৰ্ণিং ফ্ৰম ভিজুৱেল। হয়। লাৰ্ণিংটো আমাৰ ear, through ear, through eyes, through ᱡᱚᱛᱚ ᱠᱚ ᱡᱚᱦᱟᱨ ᱜᱮ, ᱟᱨ ᱤᱧᱟᱹᱜ ᱤᱭᱩᱴᱩᱵᱽ ᱪᱮᱱᱮᱞ ᱨᱮ ᱟᱯᱮ ᱥᱟᱱᱟᱢ ᱠᱚᱧ ᱟᱛᱟᱝ ᱮᱫ ᱯᱮ ᱠᱟᱱᱟ᱾ ᱛᱚᱵᱮ ᱛᱤᱦᱤᱧ ᱫᱚ ᱜᱟᱨᱚ ᱵᱟᱡᱟᱨ ᱨᱮ ᱢᱤᱱᱟᱹᱧᱟ, ᱟᱨ ᱜᱟᱨᱚ ᱵᱟᱡᱟᱨ ᱨᱮ ᱢᱤᱫ ᱵᱚᱭᱦᱟ ᱱᱟᱣᱟ ᱜᱮ ᱫᱚᱠᱟᱱᱮ ᱠᱷᱩᱞᱟᱹᱣ ᱠᱟᱫᱟ, ᱟᱨ ᱱᱚᱰᱮᱧ ᱦᱮᱡ ᱠᱟᱱᱟ᱾ ᱛᱚᱵᱮ ᱚᱱᱟ ᱠᱷᱟᱴᱚ ᱛᱮᱵᱚᱱ ᱧᱮᱞᱟ ᱡᱮ ᱚᱱᱟ ᱫᱚᱠᱟᱱ ᱨᱮ ᱪᱮᱫ ᱠᱚ ᱡᱤᱱᱤᱥ ᱢᱮᱱᱟᱜᱼᱟ, ᱪᱮᱫ ᱠᱚ ᱟᱹᱜᱩᱭᱮᱫᱟ᱾ ᱟᱨ ᱛᱷᱚᱲᱟ ᱜᱟᱱᱤᱧ ᱧᱮᱞ ᱦᱚᱪᱚ ᱵᱚᱱᱟ᱾ ᱟᱹᱰᱤ ᱩᱛᱟᱹᱨ ᱢᱚᱡᱽ ᱢᱚᱡᱽ ᱠᱤᱛᱟᱹᱵ ᱠᱚ ᱟᱹᱜᱩ ᱟᱠᱟᱫᱟ᱾ ᱟᱫᱚ ᱛᱷᱚᱲᱟ ᱜᱟᱱ ᱵᱚᱱ ᱧᱮᱞᱟ, ᱫᱟᱭᱟ ᱠᱟᱛᱮ ᱱᱚᱣᱟ ᱵᱷᱤᱰᱤᱭᱳ ᱢᱩᱪᱟᱹᱫ ᱫᱷᱟᱹᱵᱤᱡ ᱵᱚᱱ ᱧᱮᱞᱟ, ᱛᱚᱵᱮ ᱯᱩᱥᱴᱟᱹᱣ ᱛᱮᱵᱚᱱ ᱵᱩᱡᱷᱟᱹᱣᱟ᱾ ᱟᱫᱚ ᱫᱮᱞᱟ ᱵᱷᱤᱰᱤᱭᱳ ᱵᱚᱱ ᱥᱴᱟᱨᱴ ᱠᱟᱜ ᱞᱮᱜᱮ᱾ ᱩᱫᱟᱞᱜᱩᱨᱤ ᱠᱟᱢᱨᱩᱯ ᱴᱩ ᱜᱟᱨᱚ ᱵᱟᱡᱟᱨ ᱜᱟᱨᱚ ᱵᱚᱥᱛᱤ ᱨᱳᱰ᱾ ᱟᱹᱰᱤ ᱢᱚᱡᱽ ᱯᱷᱟᱭ ᱯᱷᱟᱭ ᱰᱟᱦᱟᱨ᱾ ᱛᱚᱵᱮ ᱥᱮᱴᱮᱨ ᱱᱟᱹᱧ ᱟᱨ ᱱᱚᱰᱮ ᱜᱮ ᱵᱟᱭᱤᱠ ᱤᱧ ᱫᱚᱦᱚ ᱠᱟᱜᱼᱟ᱾ ᱛᱚᱵᱮ ᱱᱚᱣᱟ ᱰᱟᱦᱟᱨ ᱛᱮ ᱥᱤᱫᱷᱟᱹ ᱪᱟᱞᱟᱣ ᱞᱮᱱᱠᱷᱟᱱ ᱫᱚ ᱜᱟᱨᱚ ᱵᱚᱥᱛᱤ ᱪᱟᱞᱟᱣ ᱮᱱᱟ, ᱮᱠᱫᱚᱢ ᱵᱷᱩᱴᱟᱱ᱾ ᱱᱤᱛ ᱫᱚ ᱵᱟᱡᱟᱨ ᱥᱮᱫ ᱤᱧ ᱵᱚᱞᱚ ᱞᱮᱱ ᱜᱮ, ᱚᱸᱰᱮᱧ ᱧᱮᱞᱟ ᱵᱟᱡᱟᱨ ᱨᱮ ᱪᱮᱫ ᱠᱚ ᱢᱮᱱᱟᱜᱼᱟ᱾ ᱵᱟᱡᱟᱨᱤᱧ ᱵᱚᱞᱚᱭᱮᱱᱟ, ᱟᱫᱚ ᱩᱱᱤ ᱥᱚᱸᱜᱮ ᱠᱚᱲᱟᱣᱟᱜ ᱫᱚᱠᱟᱱᱤᱧ ᱥᱮᱸᱫᱽᱨᱟᱭᱮᱫᱟ᱾ ᱱᱚᱣᱟ ᱥᱮᱫ ᱨᱮᱭ ᱫᱚᱠᱟᱱ ᱠᱟᱫᱟ, ᱥᱮᱱᱚᱜ ᱠᱟᱱᱟ᱾ ᱟᱫᱚ ᱢᱤᱫ ᱵᱚᱭᱦᱟᱧ ᱧᱟᱯᱟᱢ ᱠᱮᱫᱮᱭᱟ, ᱩᱱᱤᱜᱮ ᱟᱹᱭᱩᱨ ᱤᱫᱤᱭᱮᱫᱤᱧ ᱠᱟᱱᱟ ᱩᱱᱤᱭᱟᱜ ᱫᱚᱠᱟᱱ ᱥᱮᱫ᱾ ᱟᱫᱚ ᱤᱧ ᱥᱮᱱᱚᱜ ᱠᱟᱱᱟ᱾ ᱛᱷᱚᱲᱟ ᱜᱟᱱ ᱵᱷᱤᱛᱨᱤ ᱧᱚᱜ ᱮᱱ ᱦᱮᱸ᱾ ᱵᱟᱝ, ᱴᱷᱤᱠ ᱜᱮᱭᱟ᱾ ᱚᱠᱟ ᱥᱮᱫ ᱦᱚᱸ ᱛᱷᱚᱲᱟ ᱜᱟᱱ ᱥᱚᱢᱟᱱ ᱠᱷᱟᱡ ᱵᱟᱝ? ᱛᱷᱚᱲᱟ ᱜᱟᱱ ᱥᱚᱢᱟᱱ ᱫᱩᱲᱩᱵ ᱨᱮ ᱵᱟᱝ? এইয়া, আৰু অলপ তাৰমানে একো বেছি। মই বিচাৰি আছোঁ, কোনফালে আছে বুলি। ᱥᱮᱴᱮᱨ ᱱᱟᱹᱧ, ᱧᱟᱢ ᱠᱤᱫᱟᱹᱧ ᱚᱱᱟ ᱫᱚᱠᱟᱱ, ᱟᱨ ᱱᱚᱜᱼᱚᱭ ᱩᱱᱤ ᱵᱚᱱ ᱧᱟᱯᱟᱢ ᱠᱮᱫᱮᱭᱟ᱾ ᱛᱚᱵᱮ ᱦᱚᱸᱜᱼᱚᱭ ᱫᱚᱠᱟᱱ ᱛᱮᱧ ᱵᱚᱞᱚᱭᱮᱱᱟ, ᱫᱚᱠᱟᱱ ᱚᱲᱟᱜ ᱛᱮ, ᱟᱨ ᱱᱚᱣᱟ ᱡᱤᱱᱤᱥ ᱠᱚᱵᱚᱱ ᱧᱮᱞ ᱮᱫᱟ, ᱪᱮᱫ ᱠᱚ ᱢᱮᱱᱟᱜᱼᱟ, ᱪᱮᱫ ᱠᱚ ᱵᱟᱹᱱᱩᱜᱼᱟ, ᱱᱚᱜᱼᱚᱭ ᱵᱚᱱ ᱧᱮᱞ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱᱟ᱾ ᱟᱨᱤᱧ ᱧᱮᱞ ᱦᱚᱪᱚ ᱵᱚᱱᱟ, ᱥᱟᱶᱛᱮ ᱩᱱᱤ ᱛᱩᱞᱩᱡ ᱦᱚᱧ ᱜᱟᱞᱢᱟᱨᱟᱜᱼᱟ᱾ আচ্ছা স্যাৰ, আপুনিতো নতুনকৈ দোকান খুলিছে, আপোনাৰ দোকানত কি কি বস্তু পোৱা যাব? যিটো যাক যি লাগে চব। এয়া এতিয়া মই অৰ্ডাৰ লৈ আছোঁ। যাক যি লাগে, আপুনি কৈছে, মইতো এইটো আগৰ পৰাই প্লেনিং কৰিছোঁ। ঢাকা ৰিস্তা আনিম আৰু এই লৰ্ড চাপাৰ সৰু সৰু পেকেট থাকে যে, এইবিলাক আনিম। আৰু এই কিবা তাতে জিজাছৰ ফটো থকা এই লৰ্ড চাপাৰ আংগুৰৰ ভাল এটা পায় কোৱালিটি, সেইটো গুৱাহাটীৰ পৰা আনিম। বস্তু সৰু সুৰাবিলাক আছে। ᱛᱚᱵᱮ ᱛᱷᱚᱲᱟ ᱵᱚᱱ ᱧᱮᱞᱟ ᱪᱮᱫ ᱠᱚ ᱠᱤᱛᱟᱹᱵ ᱢᱮᱱᱟᱜᱼᱟ ᱟᱨ ᱱᱩᱭᱮ ᱩᱫᱩᱜ ᱟᱵᱚᱱᱟ᱾ এছামিজ, এইটো নেপালী, এইটো নেপালী বাইবেল, এইটো অলপ লাক্সাৰিয়াছটো হয়। আৰু জেনেৰেলো আছে, নেপালী বাইবেল আৰু সময়। আৰু এইটো বড়ো বাইবেল, এছামিজ বাইবেল, ইংলিছ। এইটো গাৰো, গাৰো বাইবেল, এইটো কভাৰ থকা, ভাল হয়, ইউজ কৰিব। এইটো পবিত্ৰ বাইবেল, নেপালী। নেপালী। এইটো আছামিজ গান কিতাপ। আছামিজ গান কিতাপ। আপুনি যদি বাদ পৰি ৰয়, মানে এইটো আমাৰ বিশ্বাসীবিলাকৰ ভাল, হয়। NCকো দিব পাৰে। আৰু এইটো জোচেফ ছাৰৰ চবচে বেষ্ট ফৰ NC। হয়। প্ৰচুৰ জীৱন, এবাণ্ডেণ্ট লাইফ। চব কিতাপবিলাক ট্ৰেক্ট আৰু এই ফৰ মুছলিম এইবিলাক আছে, এই ফৰ মুছলিম এইবিলাক ভাল ভাল কিতাপবিলাক আছে। ভেৰাইটিজ আছে মুছলিম। ᱛᱚᱵᱮ ᱱᱚᱰᱮ ᱵᱚᱱ ᱧᱮᱞ ᱮᱫᱟ ᱟᱹᱰᱤ ᱩᱛᱟᱹᱨ ᱠᱤᱛᱟᱹᱵ ᱢᱮᱱᱟᱜᱼᱟ, ᱟᱹᱰᱤ ᱩᱛᱟᱹᱨ ᱵᱷᱟᱥᱟ ᱨᱮᱭᱟᱜ ᱠᱤᱛᱟᱹᱵ ᱠᱚ, ᱟᱨ ᱱᱚᱜᱼᱚᱭ ᱠᱟᱨᱴᱚᱱ ᱠᱷᱚᱱᱮ ᱩᱰᱩᱠ ᱮᱫᱟ᱾ ভাল কিতাপ এইটো মুছলিমৰ। এইটো মই পঢ়িছোঁ। ᱪᱮᱫ ᱠᱤᱛᱟᱹᱵ ᱡᱟᱹᱨᱩᱲ ᱵᱚᱱᱟ? ᱠᱟᱨᱴᱚᱱ ᱠᱟᱨᱴᱚᱱ ᱢᱮᱱᱟᱜᱼᱟ᱾ ᱟᱥᱟᱢᱤᱥ, ᱦᱤᱱᱫᱤ, ᱤᱝᱞᱤᱥ, ᱥᱟᱱᱛᱟᱞᱤ ᱟᱨ ᱱᱮᱯᱟᱞᱤ᱾ এইটো ছানডে স্কুলত ইউজ কৰিব ভাল। যেনেকুৱা আব্ৰাহাম এণ্ড ইছহাক কি হৈছিল? মানে ছানডে স্কুলত কিবা কি বুলি কয় আপোনাৰ, উইথ পিকচাৰ, ভিজুৱেল। হয়। ভিজুৱেলটো দেখা পালেহে মানুহবিলাক ভাল পায়। হয়। বহুত ভাল পায় ভিজুৱেল দেখা পালে। এনেকুৱা আছিল। জন দা বাপ্তিষ্ট এনেকুৱা বাপ্তিস্ম দিছিল মানুহবিলাকক। হয়। যীশুৱে এনেকুৱা বাপ্তিস্ম লৈছিল। সেইবিলাক মানে দেখা পায়, লাৰ্ণিং ফ্ৰম ভিজুৱেল। হয়। লাৰ্ণিংটো আমাৰ ear, through ear, through eyes আৰু থ্ৰু মাউথ এণ্ড থ্ৰু প্ৰেক্টিকেল এনেকা থাকে না। থাকে, থাকে। যদি আমাৰ আইছে যদি ক্ল'জ থাকে, আমি অনলি বাই হিয়াৰিং 20% হয় আৰু, মানে কমপ্লিট নহয় আৰু, 100% পূৰা নহয়। 100% আমাৰ লাৰ্ণিংটো পূৰা হয় work experience, practical, by visual, by seeing, by hearing, এইবিলাক আছে। এইটো 150 লয়, কিন্তু কেপাচিটি কমতে দিম, 50তে দি দিম। মই কৈছোঁ নে, হ'লচেলতে দি আছোঁ, চব হ'লচেল। ᱛᱚᱵᱮ ᱦᱚᱸ ᱵᱚᱱ ᱧᱮᱞᱮᱫ ᱠᱚᱣᱟ, ᱠᱟᱥᱴᱚᱢᱟᱨ ᱦᱚᱸᱠᱚ ᱦᱮᱡ ᱠᱟᱱᱟ ᱟᱨ ᱠᱚ ᱠᱤᱨᱤᱧ ᱫᱟ ᱢᱟᱞᱟ, ᱯᱟᱜᱽᱨᱟ ᱟᱨ ᱮᱢᱟᱱ ᱛᱮᱭᱟᱜ ᱢᱩᱫᱟᱹᱢ ᱠᱚ, ᱢᱤᱫ ᱵᱟᱨ ᱠᱚᱞᱚᱢ, ᱵᱚᱦᱤ, ᱟᱭᱢᱟ ᱞᱮᱠᱟᱱ ᱡᱤᱱᱤᱥ ᱱᱚᱰᱮ ᱢᱮᱱᱟᱜᱼᱟ ᱟᱨ ᱱᱩᱠᱩ ᱠᱚ ᱠᱤᱨᱤᱧᱮᱫ ᱠᱟᱱᱟ᱾ ᱛᱚᱵᱮ ᱪᱮᱫ ᱡᱟᱹᱨᱩᱲ ᱵᱚᱱ, ᱚᱱᱟ ᱜᱮᱵᱚᱱ ᱧᱟᱢᱟ ᱱᱚᱣᱟ ᱫᱚᱠᱟᱱ ᱨᱮ᱾ ᱛᱚ ᱚᱱᱟᱛᱮ ᱫᱮᱞᱟ ᱵᱚᱱ ᱦᱤᱡᱩᱜᱼᱟ, ᱟᱵᱚ ᱦᱚᱸᱵᱚᱱ ᱠᱤᱨᱤᱧᱟ᱾ ᱟᱨ ᱱᱚᱜᱼᱚᱭ ᱠᱚ ᱠᱤᱨᱤᱧᱮᱫ ᱠᱟᱱᱟ᱾ ᱫᱮᱞᱟ ᱵᱚᱱ ᱦᱤᱡᱩᱜᱼᱟ᱾ বাই চান্স পৰিলে আৰু নজ্বলে আৰু এইটো। চাৰ্জিং নেকি? এইটো চাৰ্জিং। চাৰ্জিং হয়, এইটো বেটাৰী আছে। ঘড়ীৰ সৰু সৰু বেটাৰী। নহ'লে বা কেণ্ডেল লগত বহুত এক্সিডেণ্ট হয় না। হয়, হয়। এইটো এক্সিডেণ্ট নহয় আৰু এতিয়া। বাই চান্স কিতাপত পৰিলে নজ্বলে আৰু। আৰু যেতিয়া আপুনি আপোনাৰ ভক্তি খতম হ'ল, এইটো এনেকা অফ কৰি দিলে। যেতিয়া লাগে আপুনি প্ৰেয়াৰ কৰিব, সেইটো অন কৰিলে হ'ল আৰু। ᱛᱚᱵᱮ ᱱᱚᱣᱟ ᱵᱚᱱ ᱧᱮᱞ ᱮᱫᱟ, ᱱᱚᱜᱼᱚᱭ ᱢᱤᱫᱴᱮᱱ ᱫᱤᱣᱦᱟᱹ ᱠᱟᱱᱟ, ᱱᱚᱣᱟ ᱵᱮᱴᱟᱨᱤ ᱛᱮ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱜᱤᱫᱽᱨᱟᱹ ᱠᱚ ᱯᱟᱲᱦᱟᱣ ᱚᱠᱛᱮ ᱨᱮ ᱱᱚᱣᱟ ᱫᱚ ᱟᱹᱰᱤ ᱡᱟᱹᱨᱩᱲ, ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱵᱷᱤᱸᱫᱟᱹᱲ ᱞᱮᱱ ᱨᱮᱦᱚᱸ ᱠᱤᱛᱟᱹᱵ ᱠᱚ ᱵᱟᱝ ᱞᱚᱜᱼᱟ᱾ ᱟᱫᱚ ᱱᱚᱣᱟ ᱦᱚᱸ ᱟᱹᱰᱤ ᱠᱚᱢ ᱫᱟᱢ ᱛᱮᱜᱮ ᱧᱟᱢᱚᱜᱼᱟ᱾ ᱟᱫᱚ ᱱᱚᱣᱟ ᱦᱚᱸᱵᱚᱱ ᱠᱤᱨᱤᱧ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ᱾ ᱱᱚᱣᱟ ᱵᱚᱱ ᱧᱮᱞ ᱮᱫᱟ, ᱟᱹᱰᱤ ᱢᱚᱡᱽ ᱜᱮᱭᱟ᱾ চব কিবা। যিমান যি হ'লেও এইটো পাৰিব আৰু। ᱱᱚᱣᱟ ᱫᱚ ᱠᱚᱞᱚᱢ ᱠᱟᱱᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱱᱚᱣᱟ ᱢᱳᱵᱟᱭᱤᱞ ᱨᱮᱦᱚᱸᱭ ᱠᱟᱹᱢᱤᱭᱟ, ᱢᱳᱵᱟᱭᱤᱞ ᱴᱟᱪ᱾ ᱱᱚᱣᱟ ᱛᱮᱵᱚᱱ ᱴᱟᱪ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ, ᱩᱱᱟᱹᱜ ᱢᱚᱡᱽ ᱠᱟᱹᱢᱤ ᱥᱠᱨᱤᱱ ᱴᱟᱪ ᱮᱢᱟ᱾ ᱛᱚᱵᱮ ᱱᱚᱰᱮ ᱵᱚᱱ ᱧᱮᱞ ᱠᱮᱫᱟ, ᱟᱹᱰᱤ ᱩᱛᱟᱹᱨ ᱡᱤᱱᱤᱥ ᱢᱮᱱᱟᱜᱼᱟ, ᱟᱨ ᱠᱤᱛᱟᱹᱵ ᱠᱚ ᱵᱳᱨᱳ, ᱨᱟᱵᱷᱟ, ᱱᱮᱯᱟᱞᱤ ᱟᱨ ᱥᱟᱱᱛᱟᱞᱤ, ᱥᱟᱶᱛᱮ ᱜᱟᱨᱳ, ᱥᱮᱨᱮᱧ ᱯᱩᱛᱷᱤ, ᱵᱟᱭᱵᱮᱞ ᱟᱨ ᱠᱟᱹᱴᱤᱡ ᱠᱟᱹᱴᱤᱡ ᱠᱤᱛᱟᱹᱵ ᱠᱚ, ᱮᱥᱟᱢᱤᱥ, ᱦᱤᱱᱫᱤ, ᱤᱝᱞᱤᱥ, ᱡᱚᱛᱚᱣᱟᱜ ᱵᱚᱱ ᱧᱟᱢ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ᱾ ᱡᱟᱦᱟᱸᱭ ᱡᱩᱫᱤ ᱜᱟᱹᱰᱤ ᱠᱚ ᱡᱟᱹᱨᱩᱲ ᱵᱚᱱ ᱠᱷᱟᱱ, ᱚᱱᱟ ᱦᱚᱸ ᱱᱩᱭᱮ ᱡᱳᱜᱟᱡᱳᱜᱽ ᱟᱵᱚᱱᱟ, ᱥᱮᱠᱮᱱᱰ ᱦᱮᱱᱰ ᱡᱟᱹᱨᱩᱲ ᱵᱚᱱᱟ ᱥᱮ ᱱᱟᱣᱟᱱᱟᱜ ᱡᱟᱹᱨᱩᱲ ᱵᱚᱱᱟ᱾ মই ভাবিছোঁ 1000 যিটো পাইছে আপুনি, 4-5 থাউজেণ্ড কৰে ওদালগুৰিত। মই যিটো দেখা পাইছোঁ, কাৰণ মইতো গুৱাহাটীত মাল লৈ থাকোঁ না। তেতিয়া আমাৰ ট্ৰাইবেলবিলাক বহুত কষ্ট পায়। কষ্ট পায়, অ। আমাৰ মানুহবিলাক ইমান হাজিৰা কৰি খোৱা মানুহ, বেচেৰা ইফালে আৰু লগা হৈ আছে আপোনাৰ। যে ফৰ এক্সাম্পল, চুগাৰ টেষ্ট কৰা মেচিন। হয়, এইটোতো কাৰোবাৰ ডায়েবেটিছ আছে যদি বাৰে বাৰে টেষ্ট কৰিব লগা হয় না, কিমান পইচা ল'ব? ইয়াতে 70 ৰুপিজ লৈ আছে। মই আনিম মেচিনটো। মই আনিম মেচিনটো। মই 60 ৰুপিজহে ল'ম। সি 70 লৈ আছে, মই 60 ৰুপিজ ল'ম। আনিম মই মেচিনটো, অনা নাই আজি। আৰু মই এটা কথা চিন্তা কৰিছোঁ, আমাৰ মেডিকেলত বহুত মানুহবিলাক কষ্ট পাই আছে। ভাল এজন হোমিঅ' স্পেচিয়েলিষ্ট আছে ওদালগুৰিত। হোমিঅ'। এইটো ছাইড ইফেক্ট নহয়। হোমিঅ'ত যেনিবা কি হয়, এই কলম দিয়া নিচিনা, এলোপেথিকটো খালে ভাল পাব আপুনি, কিন্তু কিডনীটোতো ডেমেজ হ'ব ন? ডেমেজ হ'ব। কিন্তু হোমিঅ'পেথিকত কি হয়, শিপা চিপা উঠাই দিয়া, একদম মানে কিবা, কি বুলি কয় এইটো, बेमार को जड़ से उखाड़ देना। হোমিঅ' ট্ৰিটমেণ্ট এনেকুৱা হয়, उखाड़ देना মানে এইটো আৰু নহ'ব আৰু আপোনাৰ তাত। এইটো ভাল স্পেচিয়েলিষ্ট ডক্টৰ আছে। আপুনি মানুহবিলাক আহি যদি মোৰ তাত কনচাল্ট কৰে, মই ইয়াৰ ওচৰলৈ লৈ যাম। এইখিনি ব্যৱস্থাও আছে আৰু এনেকৈ হেল্প কৰিম মানুহবিলাকক। কাৰণ মানুহবিলাক ৰং ট্ৰিটমেণ্ট হৈ বহুত টকা গৈছেতো। গৈছে, গৈছে, গৈছে। পাথৰ হোৱা, গল ষ্ট'ন, এপেণ্ডিচাইটিছ, আপোনাৰ কি এইটো? গল ব্লাডাৰ, গল ব্লাডাৰ, কিডনী ষ্ট'ন, এইবিলাকতো চাৰ্জাৰী কৰিবই নালাগে বোলে। সেই ডক্টৰে কৈ আছে আৰু পুৰা ভাল কৰি দিব। এইটো এটা গুড নিউজ হ'ব আৰু মানুহবিলাকৰ কাৰণে, কাৰণ এটা চাৰ্জাৰী বুলি ক'লে আপোনাৰ কিমান বা আয়ু মানুহৰ কমি যায় বোলে। কমি যায়। প্লাছ আৰু আপোনাৰ মেডিচিনৰ কথা আহিব, কিবা আল্ট্ৰাচাউণ্ডৰ কথা আহিব, এক্সৰে কথা আহিব, ইমান বহুত পইচা যায় না। জেনেৰেলি খুব কম হ'লেও 60-70 থাউজেণ্ড যায়। হয়। সেইটো হোমিঅ' যিটো ট্ৰিটমেণ্ট হ'ব আপোনাৰ, লাইক আণ্ডাৰ 10,000তে কমপ্লিট হৈ যাব এইটো। বেছি নাযাব পাৰে বা উইদিন 5,000 হ'ব পাৰে। সেইকাৰণে মই ভাবিছোঁ, যদি মানুহবিলাক আহে, এইটো ট্ৰিটমেণ্ট হ'ব আৰু মইতো ট্ৰিটমেণ্ট নিদিম, মই লৈহে যাম তাৰ ওচৰত।